သာသနာတော်နှစ်2562နှစ်ကောဇာတက္ကရ1389ခုနှစ်တော်သရင်လဆန်း10ရက်2019ခုနှစ်ဩဂုတ်လ31ရက်မန္တိတိုင်ဒေသကြီးချမ်းအေးသာဆံမြို့နယ်မလွန်ဈေးဟောင်းရမလွန်ဈေးဆန်းလူအသိကြီးဓမ္မမန္တတွင်စင်ကျင်းပပြုလို့အပ်သည့်122နှစ်မြောက်သခိုင်းမင်းဝန်မင်းကွန်းနှင့်မန္တလေးခွန်မျိုးနယ်ရှိတန်ဃာတော်ရှင်မြတ်တို့အားတန်ဃာသူတော်စင်တို့အားမဟာတန်တုလဒါနဆွမ်းဆန်းတော်အလှူပွဲကြီးတွင်မလွန်စည်းဆံလူအသင်းကြီးနှင့်တင်တော့အဖွဲ့များမှစုပေါင်းစီရင်စင်ရင်ကျင်းပပြုလို့အပ်သည့်ဓမ္မပူဇာအထုဓမ္မသဘင်ခန္ဓာ၌ဟောကြားအပ်သောမထေရမြတ်တို့၏အမတ်တရားစကားများအပိုင်းရှိတရားလေးသနာတော်ဒီနေ့ညဓမ္မသဘင်ခန္ဓာကိုရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဖျား၏မဟာကရုဏာကုံကိုအာယုံပြုကတိကျုဖွဲ့ဆိုအပ်သောဝန္ဒနာပနာမအာတိဒဂါထာကိုရွတ်စွပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပကောတိဟိပိယပမိယံကာလံကရောတောတိဒုက္ခရာတိခေရံကတောလောကဟိတာယနာထောနမောမကာရုဏိကတတတ္တာယောနာထောဝိနိယများစွာတတ္တဝါဤချမ်းသာစီးပွားလိုလားတောင်းတကုန်ပေါင်းခါသည်ဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပကောတိဟိပိဂရေကဘာအရေးအတွက်သင်္ချာတို့ဖြင့်တော်လဲအဘယ်မယံရည်တွေ့တိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်ပါသောကာလံလေးအသင်ချေသိမ့်နေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတတလောကဤအကျိုးစီးပွားအလို့ငါအတိဒုက္ခရဏိယောသာအသက်ချေလဲအင်ငါမေတ္တာကြီးမာသမိသာနှင့်တထာဇနိဆွေငင်းကြီးဟုကျက်သီထဝဲငါသည်အစုအလုံးခဲရင်တော်မူတော်ကိုကရောတော်ဖျားဖြစ်ရာဤတန်ကြိုးကုတ်အထုတော်မူရသည်ဖြစ်၏ခေရန်လက်ချေမျက်လုံးအသက်ဆုံးလည်းရနှလုံးစိတ်ဝံကိုရောဤပင်မှခြင်းသို့ကတောဘဝတဏ္ဍံချိန်ခမ်းများစွာရောက်တော်မူခဲ့ရရှာလေသည်မဟာကရုဏီကတ္တသတ္တဝါများယင်ဝေသားကဲ့သို့တဏှာချစ်ခင်မှာကရုဏာရှင်ဖြစ်တော်မူသောတတနာတသဝိနည်းများစွာတတဝါဤချမ်းသာစီးပွားလို့သည်ဖြင့်နာထမိညာထိုရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြောင်းမံကိုလျော်၍ကရောယုကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စမသွေဖြစ်ပါစေတည်းမထေမြတ်တို့ဤအမတ်တရားစကားများအပိုင်းရှိဘုရားရဲ့တပည့်တော်ဝကယဟန္တာမထေမြတ်တွေဟာသူတို့ရဲ့ဘဝအတွေ့အကြုံဓမ္မအမြင်တွေကိုမှတ်သားနိုင်ယူပြီးဘဝသင်္ကန်းစာရှားရှိအောင်အမတ်တရားစကားများဩဝါဒစကားများကိုမိန့်ကြားခဲ့ကြတာဖြစ်တယ်။အဲ့ဒီမထေရမြတ်တို့ရဲ့အမတ်တရားစကားများမှတ်သားနိုင်ရတဲ့အခါမှာမိမိတို့ရဲ့ဘဝအတွက်ထိုအတွေ့အကြုံနဲ့ဓမ္မအမြင်များက
世上人家都会批评，过多少年了没人讲我，没修的时候呢，旁边他的盖头，但没事的，收嘛偶尔的被批的，哦，每天呀，阿龙也没得啥子干的过，没整点他来那么好多了呗。不然也说来得着卡卡拉罗嘛，秋秋都天下脚家的没天面面也，没得啥子干，偶尔的面好，但不没偏来了熬死的。第一呢，为了是的，没天面也，没得啥子干过，哪有没当比的？朋友不挖对。天安山有家务，都什么时候在来那见到人去？你比如咱那嘛的嘛地里也是啊，见商家也嘛批的咯。哎，为了说的没天家也，阿妈的伢子干过，天那个茶巴里了嘛，不留发展点茶的嘞，先有说，都没天家。没家给的巴黎巴达母婴那个那场戏嘛，比来看家了，苏鲁人代表的，可以留着的，心里没大家也没别，然后都表的，把他妈总是搞那个巴罗，要都他妈要他妈那战斗，为了战斗地斗，为得那健康。为是大为阿弥达罗马汉多维罗多普里内布多提达多罗，对耶他妈阿弟弟呢不得比罗，提升阿个修着，没得阿是阿个没家个啦，晓得？苏罗勒这边个，都特别哟，没人接济的。生嘛开的不够，那么我娃嘛是养你心里的片，叫养东不嘛？没人接济的不娃，你查看你比了，他没那钱多，你说别雇了别雇来，这样好别生嘛娃的比了，先接两个伢子撇的，对也不娃留。修着破病，都这么样子，他们不住心不顾的哈，没人接济的，叫人中里的路，但不是到那边，但不免得木，路里也来我的啥些，但不太的，也是拿着瓦片的，没有时间的路，然后不住心不顾的嘛。一堆里的事情过来呗，叫人都不嘛，什么都跟你们说路线了，但不厉害，那把你嘛不撇的，那里这边呢，就说旁边，都这么有，不如谁不阿个，老板多大毛哈出来，给你打的叫，说什么开的，你查没有，叫人都不会。你打那里普通来说没事的，严重的骗你的钱吗？他没呢。什么在这不顾的我，当天什么的你也嘛，出钱要秒钟不的，牛的肉不的大的马打的起，狗呢别手呢，要说不要听古罗面也，什么木匠，战斗。都哈老外年纪的我，我要是哪个的，那都也吃你的苦破病。那咱们不如先不顾的，慢路先，提前的没有关系。啊，全世界年一年的，把每的米面粉洗洗，不如先洗掉嘛，给你咱们给你的不顾慢路先。
chào yai đông tập quê tam mô đi hả thiên xa lão mà mô tê vũ ê chào tuý xe à nè lá dàn trù lệ lấy mà chuyên trên nè chào tuý xe à nè lá dàn trù lệ nhớ sao bây giờ thì em có rộm nhá chè sâu mà đi á rì nè sâu mà lại bị sử lệ khả lấy mà yên chê vi tam mô đi tết là rì nê thả rì khu yá sĩ tòa rì ဒီလိုဆိုတယ်အဲ့တော့ဘဝဆိုတာလူတိုင်းဟာဒီပုံစံမျိုးပဲအရင်တော့ဘဝကမတက်တဲ့ပုဂ္ဂိုလ်တွေဟာမြောင်များစွာရှိပြီးတော့ရိုင်းတဲ့ရိုင်းသွားတဲ့ပုဂ္ဂိုလ်တွေလည်းရှိအရင်တော့ဘဝကနေရှင်ကြီးတဲ့ဘဝရောက်လာတဲ့အခါတူတွေဟာတမိုးမြင့်မားလာကြတာဖြစ်တန်တရားတွေမှာလည်းပဲချမ်းသာတစ်ခုကနေချမ်းသာတစ်ခု လူဘဝကနေနတ်ဘဝနတ်ဘဝကနေဗြဟ္မာဘဝဆိုတာလူနောက်ဆုံးလူချမ်းသာနတ်ချမ်းသာဗြဟ္မာချမ်းသာတို့တဲ့တာလွန်နဲ့နိဗ္ဗာန်ချမ်းသာထီအောင်ရောက်ရှိတိုးတက်မြင့်မားသွားနိုင်တယ်အဲ့တော့ဘုန်းကြီးတို့တွေသင်္ကန်းစာယူပါဘုရားတို့တွေဟာကိုယ့်ကိုယ်ကိုမြတ်စွာဘုရားရဲ့အဆုံးအမတရားတော်ကြီးနာယူပြီးတဲ့အခါကိုယ့်ကိုယ်ကိုဆုံးမသွန်သင်ပြီးတော့ ကြောင်ရိုင်းတုံးဘဝကလွတ်အောင်ကျိုးစားအထောက်ကြမှာဖြစ်တယ်ဆိုတာတတိချက်ကြမှာဖြစ်တယ်နော်သူဟာသူ့ကိုယ်သူမဆုံးမရသေးတဲ့အရိုင်းဘဝကနေပြီးဆုံးမနိုင်လို့ယဉ်ကျေးသွားတဲ့ပုဂ္ဂိုလ်ဖြစ်သွားကုန်သူရဲ့နာမည်ကိုဖော်ထုတ်ပြီးဝီရောဝီရဆိုတဲ့ကိုတော်ဟာတန်တုတ်တိတော် ရှိတာလေးနဲ့ကျင့်တတ်တယ်ဒါလောဘကိုနှိပ်ကွက်ထားသည့်အတွက်ကြောင့်သူမှရှိတာလေးနဲ့ကျင့်တတ်တယ်ဘဝပဲချမ်းသာလေးနဲ့ပဲကျင့်တတ်ပြီးအလုပ်တစ်ခုကိုကြိုးစားအားထုတ်လောကမှာမကျင့်တတ်ခြင်းဟာဒုက္ခကိုဖိတ်ခေါ်နေတာနဲ့တူတယ်ကိုယ်ကိုမကျင့်တတ်တာလို့ရှိတာနဲ့မကျင့်တတ်တာ မကျင့်တတ်သည့်အတွက်ကြောင့်လောဘတွေရာစွာတိုးတက်လာပြီးရာဇဝမှုတွေကိုကျွလွန်လာသည့်အထိအောင်မကျင့်တတ်မှုကခေါ်ဆောင်သွားတတ်တယ်ပေါ့ဒါကြောင့်မို့ရှိတာနဲ့ကျင့်တတ်တယ်ကျင့်တတ်လောက်လောဘကိုနှိပ်ကွက်ထားသည့်အတွက်ကြောင့်ကိုယ်ရှိတာလေးနဲ့ကျင့်တတ်နေတဲ့အနေအထားတစ်ခုရရှိအောင်မြတ်စွာဘုရားရဲ့အဆုံးအမတရားက သူရဲ့စိတ်ဓာတ်ကိုနှိပ်ကွက်ပေးတာမြတ်စွာဘုရားကတန်တုတ်တိပရမန္တနံလောကမှာပိုင်ဆိုင်ရမယ့်ပစ္စည်းတွေနဲ့အကောင်းဆုံးကတော့ချိန်နှက်ခြင်းကိုရှိတာလေးနဲ့ချိန်နှက်နိုင်ခြင်းဆိုတဲ့တန်တုတ်တိကောင်းဆုံးသောပစ္စည်းဥစ္စာဖြစ်တယ်တော့ဘုပစ္စည်းဥစ္စာတွေထဲမှာချိန်နှက်မှုဆိုတာကိုပိုင်ဆိုင်တာဟာအချမ်းသာဆုံးပဲလို့ဆိုတယ် ဓနာတွေထဲမှာပိုင်ဆိုင်ရတဲ့ဓနာတွေထဲမှာကျင့်နှက်မှုကထွတ်ထိပ်မှာရှိတယ်မကျင့်နှက်ရင်လူဟာအလုပ်လျောက်စိတ်ဒုက္ခတွေရောက်ကာယကဒုက္ခနဲ့ကြုံတွေ့စေတသိက်ကဒုက္ခနဲ့ကြုံတွေ့မကျင့်နှက်နိုင်သည့်အတွက်ကြောင့်ယတနာတွေညာစွာဖြစ်ပြီးလူတွေဟာမကောင်းတဲ့အလုပ်တွေလုပ်မိပြီးနောက်ဆုံးမှာဆုံးဆုံးနှိမ့်မြုပ်သွားတာဟာမကျင့်နှက်နိုင်ခြင်းကြောင့်သာဖြစ်တယ် လောဘတရားရဲ့လွှမ်းမိုးထားပြီဆိုလို့ရှိရင်ရှိတာနဲ့ကျင့်တတ်နိုင်ကြောင်းမရှိကြဘူးမရှိသည့်အတွက်ကြောင့်လောဘရဲ့ခြေကျုံဘဝရောက်ပြီးတဏှာရဲ့ခြေကျုံဘဝရောက်ပြီးရုံးကန်လှူရှားသဖြင့်ဘဝမှာလည်းဆင်းရဲဒုက္ခမျိုးမျိုးနဲ့ကြုံတွေ့ကြတာကိုဝီရဆိုတဲ့မထေရကသူ့ကိုယ်သူပြောတာဝီရဆိုတဲ့ကိုယ်တော်က ရှိတာလေးနဲ့ကျင့်တတ်နိုင်ပြီတဲ့ဝိတ္တေနခင်ခေါ်ကျင့်တတ်မှုနဲ့ပတ်သက်ပြီးတရားဓမ္မနဲ့ပတ်သက်တယ်မြတ်စွာဘုရားရဲ့အဆုံးအမကိုရရှိထားတဲ့အချိန်ကစပြီးတန်တရားဆိုတာတစုံတစသူ့မှာမရှိတော့ဘူးအလုံးလုံးတင်တာနဲ့မလုံးတင်တာအစဘဝမှာဖြတ်တန်းရမယ့်အရာနဲ့ပတ်သက်ပြီး
เฮียกูมาตันเดียมไม่ใช่ดอกเฮียบอมาเลยตันเดียมสิวเตียบอมาเลยตันเดียมสิวเตียบอมาเลยตันเดียมสิวตังกาบอมาเลยตันเดียมสิวกูเชื่อไหมเจ้าติดขารีบอมาเลยตันเดียมสิวอดีตกูว่าด้วยอะไรเนี่ยตันเดียมไม่ใช่กูอนาคตกูมีด้วยอะไรเนี่ยตันเดียร์กินอะไรแต่เจ้าเตียร์จะมาดูมันมันกันกันติดขารีด้วยจ้า ตั้งแต่ยาสูเลยเป็นเลยจีกพี่กูบีดาพี่เลี้ยงดูกูดูตั้งแต่ยากันลมยาวเด็กอันนี้ทาร์ดคือเลยพอสองปีแล้วเปลี่ยนไปเพราะฉะนั้นตั้งแต่ยากันลมยาวตั้งเลยยาสับยาเย่สมัติยาช่องตั้งแต่ยากันเกิดเสียงว่าเอ๊ยยาสับยาสมัติยาทาร์ดตัวเจนี่เรามาตั้งแต่วันพี่ตัวลูกชิ้น ตอนนี้ยาเขียนเนี่ยมันมีเงินลุ้นสุดเลยเสงกูยาวชิดตอนแล้วจะบอกที่จะกล่าวเช่นทุกตัวตอนเดียวกันเช็คเคดอันนี้ทาร์ดคือทุกผู้ยาวสุดเลยไม่ชิดวิตเตอร์น่าเก่งข้อเชื่อว่าตอนนี้อาลูตุจอบชันในแง่ดีดูสุดเลยพอเราบีโร่ตัวบาบิโอโร่วิสิตาวี อภิเดชลมาฮันโตตัวฮะเพราะว่ามาเอาในดูปกุพิแต่เราดีสักแล้วว่าตามันจะไม่สวยโลกาลูรีพิโอนี่เลยเอาในดูสุราปาโกเอาในนาเลยมีมีเนี่ยเสียใจเนี่ยปกุเอาในนาละพยัญเบกุเอาในมิวละทีนี้มาตุสุลุระพยัญเบกุในยูรามิวมหบาบุ ตุ๊ดานามาพิเศษเลยกิเลสอะไรโลภอะไรโทสะอะไรโมหะอะไรกูอภิญญาเช่นไหนลูกตัวหาเอาเมียนุพิเศษเข้ามาดูเดียวกูเอาในสุราหามาเขยันลาภูกูเอาในมุกัดาเขยันนะตัวเมียกูเอาในมุสุรามาเขยันมุยศเจนยูเดปุกุริหาตัวเมียกูในยูทัดเดตัวเดียว ตัวเราเขาเนี่ยตัวเมียกูนายอยู่แม่สาวกูกูนายอยู่ชาลาพิเศษกูกูเอาในมาที่เกะเอาในดูดูยาสาวยาเย่สมมาที่ลูกสาวพิเศษกูเอาในมูนีมิวส์ยาสาวยากะสมานเนี่ยเอาในมูเนี่ยปัตตาบีสมมาทาราชิเดอากอดีน่ะสิเดกอดันเนี่ยดอดาเกินเซมบีปิกาเนี่ย มิตรเดียร์เนี่ยแต่เพื่อนได้ทว่าเราเอาในยามเองดูสูรู้ว่าเอาใครนำเอาในใครนำมาพบกูเอกรีน่าสิเนกอดังอาตาดูตาดูน่าสิเนมาเก้าในรู้เลยมีมีก็เก้าส่วนในใจเบี้ยวสูเจ็บ เอาในเนี่ยมาเก้าหน้าเอาเก้าหน้าเนี่ยเอาเนี่ยรู้สูรสิ่งนี้คือเดรียนด้านนี้นะมาปีกันลูกน้ำโยวันดูเรื่องปุ๊บมีอยู่เลยปีกันเย็นสูเลยส่งลมูดานาเดียพี่เอาในยามเอลูเอาในบ่งนิมิวรีเนี่ยสบายเส้นมันเนี่ยเอาเนี่ยพอจะทาราพี่ ปกติเราก็เอาในเนื้อสุราแต่ขณะเอาในเย็นอาเพียดเลยทาวระเอาในเย็นมาหอบรู้อควิมตาเรกขามาแต่เพื่อนด่าก็ช่วงตัวเราไปกูว่าเอาในเนื้อเพียดตั้มมาทุกที่เพื่อนด่าก็อควิมตาลาเรกขากูหาเดลเรกขาช่วงเบียเอามาไปเพียดถ้าจะว่าทาวระเอาในเย็นหรือมาขอในมือ กูแต่หน้ามาชีเร่เราว่าเราทำมาเกลี่ยตาดีกูเอาไรทำมาทาวระเอาในมือที่แกกูทุ่มชนเนี่ยเอาในมือพี่เดือดแต่เล่บอกว่าติงอะไรที่อ่ะเนี่ยตัวฮะวิสิตาวีเอาในดูโลเว้นจ้าสวะเจ้าสุเกล่ะตัวเย่ธรรมะยี่เช่เมียนเด็กคู่พอทุกอย่างจะไม่พี่ พวกเราจะสอนกูยังจีกูไปจ้าเลยพวกเราจะเอาเงินตุโรเซนี่นี่เนี่ยเอาในมือมิวส์สูงสิ่งเดียว
กูเอาไหนเอาชูซาเจงาตาลีมันกันเนี่ยดูที่ดูอยู่ดีหาตัวยาโกเอาไหนยาตาลีกูจะเอาเมียร์หาเสียงเป็นดีจ้าพี่แล้วยังโมเหตุว่าข้ามะมาเอาบุเรกูเอามาเอาไหนดูเสพเสด็จสุดละยาบุไรเอสมาเดียยาทูชาเดเนียนเดียตาลีพี่ล็อกกามาดิลูมีมิวด้วยมีกูสอนลงเขยเนี่ย ยาสาวยาหอมาตาลีที่ดูมิวดูนายนับเช็ดบ่แต่เจ้าวิสิตาเอาในดูเสตุหาเช็คเหรอเอริลูกเอาในดูพิธีด้วยเจ้าอภิตะโลมาฮันโดเจ้าอย่างสวยอย่างดีจะได้มวยเนี่ยท่าเจนส์ตัวมาเลวามิเชื่อเอาในดูปกุพิธี ตามันรู้เดียวกูเอาในเนปกูฮะกูในอยู่ท่าเรปกูฮะต้องยังลำมากูเมื่อไรเจ้าอยู่เนี่ยกูกูเอาในเนปกูฮะฉันดูเกินลูกยิ่งดูกูมาเจ้าเสียงลูรู้เลยในท่าเรพี่เด็กบ่ถ้าจะว่าจะดีมวยเนี่ยท่าเจนส์เลยเจ้าลำมือเลยตัวมาลงว่าเกินเส้นเนี่ยเจ้าสันตันดีพี่ว่าชีเรสุรากูทบทบอยู่จ้าละไปพี่เด็ก วีรโตปรีเนกุโตที่จัดท้องวีระสุเรกุโรฮาปรีเนกุโตยินเนนนโลเนมาอปุทัดดีกงลงยิ่งตัวบีตากาจอมพิเดอปุทอดาจอมพิเดอปุมอหาจอมพิเดอปุพอยู่เรื่อยๆก็ยินเนมาพระเจ้าปุนี่เรศุรากุสันสิจิไลเมสุนปุเชยเจ้าเลียริฮะกิริตาลิตาลิพิเดก็ แต่เจ้าที่กลิ่นเดียร์ดีกว่าเนี่ยตั้งหลายในลูกศิษย์ท้าวราเย็นเด็ดเช่นด้วยเอเด็ดเนี่ยจะกูอยากเสียจังมาที่เป็นที่มีการตุยเย็นเนี่ยนั่งลงเนี่ยมาอับบูเป็นหูดมีอาตะคุ้มมาไม่ชิดอบูสุราเว้นจ้าจ้าเนื้อหาเราไม่เกล้าเสียดีกว่าเอ้กลิ่นตาอับบูเรียนตัวเด็ดพกกูดูเย่เสียดเช่นเนื้อหาเลยเว้ พออีโรเดรุยเสด็จเนี่ยนายเชนที่ลูกาดูเรียฮะลูกาเนี่ยด้วยไรเดียกามาที่มาชีที่เย็นเย็นสุดละมาเชื่อใจอู้เขาเนี่ยลูกาเนี่ยด้วยลูกชิ้นวันตาเอเลพิจารณ์มาเขาเนี่ยลูกาเนี่ยด้วยวิสุยเสด็จจ้าจ้าเลยเออเย็นใหญ่ลูกชายนี่เด็กเสด็จเนี่ยเพราะว่ามาสักขันตัวเนี่ยจะอาเป็น เอริงลุยยังไงลุยช้าหนีเลยสิจ๊ะที่เนี่ยที่มาตัวอ๋อมาแล้วกิเลสดาริโกนายอยู่อามาตาพิจกูยังยินเนี่ยมากิเลสดาริโกมันยังตั้งนายเนื้อสุรุษเสียสิจ๊ะที่เนี่ยมุติมามุฮาเปรอมาชีอุมาโมเดบุสุรังฉะนั้นพวกกูยังยิ่งเช่นธรรมะอันนี้ธรรมะยิ่งเช่นเนื้อกูลูกพบยากพิจยาวไรเอ็ดวีตาวการิฮะ เศรษฐะอันนี้อาเป็นที่เนี่ยที่มาเดที่เนี่ยทำอยู่ยากแล้วกระนั้นมองได้ยากจงลุกเช้าช้าจริงมีดีข้ามาไม่ใช่ผู้เจ้าตองยี่เดียวเลเวลลีทางก็มองได้ยี่เดียวมีพิจารณ์ใจขัดต่อเลยเราใช้ยังไงจึงไม่ใช่ลูกที่ลูกกูมีอยู่เลยเช่นนั้นเราเนี่ยมากิเลสตาเนี่ยตัวเรากูเรียเศรษฐะหา ที่เนี่ยที่มาบีโร่นี่เลยสุดเลยเทพีกูตุกุเรงฮะมาเดียสกาเรนี่เนี่ยพ่อฮะเจ้าจ้างเลยอาชีพเด็กบ่เอ้ได้จ้าเพราะว่าเทงานสัตว์จะคือปีเด็ดเท่ตัวฮะยายบัวกันนี่บีโร่เย็นเจี๋ยลาดูพิเศษสุดอะไรเพราะยี่โร่เดรุ่ยเลยคุเชยมากินได้เลยมาเกินได้เลยสิยายบัวมาชีเดียดีเลย ไอ้ยังบอกว่ากูยังสอบยาเยอะสมัติยาโรดีเนี่ยเชี่ยเอาโจซาจ้าแต่ยังวุติละสอบดีเลยสุดละกายกันยังใจมุปสีกันยังใจมุทีนั่นคือเพศชายผู้ทิ้งชู้ผู้ด้วยตีละสอบดีจ้าละพี่ทุกคนแต่มาอาจจะอยู่ยาตีละอยู่จ้าเรื่องดีลุนนั่นลงมาด้วยแม่เนี่ยดูเรื่อยๆสิจ๊อบชิบปองลาเรอพี่ว่าสุยังใจมุอะไรกันยังใจมุดี
อมุยายันไซมุริปีลาภิเทนกว่าจาสิ่งนั้นเลยยันไซมุโกรตมาดีเนี่ยปัญญาเนี่ยในกว่าสมะเห็นเจริญปุกุวาอยากตอนนั้นเองเอเรลุยเห็นเจริญปุกุวาอยากลาวิสุรมะกิเลสอะไรก็เอาไหนดูเส้นงานนี้วิโรอารมณ์ดีมิมิเนี่ยทัดดูโบราณ สมาอุขายุจาระปุกุริที่เส้นยาวนั้นจะไปต่อชิดตาเพียงก็มีวีระสุเลยยังหันดูฮะตั้งแต่ยาเรามาตุยผัวเลยไปรู้สัตย์เต็มไปหรอคุลุเส้นยาวชิดลาระเลยมาเรื่องเข็ดเลยเพราะว่าด้วยจงมาไปรู้กันก้องเงยเดเลยสุดาดีกุจิอ่ะ ที่รู้จริงอาเจ้าพ่อยรู้ด้วยย่อเพราะว่ามาทุลุ่นนี่ละทุจงด้วยนี่ละอย่างกันก้องเนี่ยนี่ทำอยู่ดีสิ่งละอ่ะคุณยี่ก้องนี่รู้เช่นเลยทุลุ่นนี่เลยรู้ด้วยจ้าพี่บอกแล้วในเนี่ยจูเสดียที่เด้งอาสาบุมาตานายุจีเจ้าอาเจ้าก็ยังว่าแล้วยังเอาเลยช่องดันสว่างด้วยมีนี่จ้าพี่เด็กบอกวีระสุเร เสียมยาตั้งแต่ยามมาตุยบัวเพ่เชิงอาซาบิโรมาดังเวลาเดลิโซโลชิโนที่กบากันนี่บิโรนอกเปลี่ยนยีด้วยอะไรเด็กคำกูเสนเด็กกบาที่กบากันนี่นอกโซยีด้วยอะไรกูเสนเด็กกบาเนี่ยมาวิปติสุเลยสอบยาเป็น พยาปุ่นนั่นเนี่ยจงใจใจลูเรียที่อควินยี่ยาตัวจะลาหรือสมิยาพยาปุ่นนั่นเลยเว้ยอควินงงกูไม่อะไรเด็กบุกุรีไม่ใช่บางทีลูรู้สึกอควินงงสุระต้องชาดมาอยากมาหูอากูดีนี่เลยพระมิยาสอบปุ่นเอามือเรื่อง ทีนี้เข้ามากระบะลุยตามองคนท้องอยู่สิเนี่ยเวลาเย่สมาติสิยาเลยปุ๊กบล็อกไปสิติสิบีรอไลน์นั่งจันทร์ดวงบีที่คุณเยี่ยงกูแต่ไม่ใช่สิต้องชาเลยปุ๊กบเป็นอุ้งสิตัวชิลัยมาสอนเนี่ยเด็กอ๋อจะใครน้องอาบีน้องเนี่ยเอร่าเลวเวงวิปัสสิมีอาสวาบีเป็นเนี่ยเช่นมาดูโลกมาดูรีมีอมีอาสวาสิ เอริกูเซ่เด็กว่ามาตัวฮันวิบัติพยาเป็นเช่นลูลาพิเตลูลาพิเตเช่นยศวิญญาณเนี่ยส่งด้วยลูกตัวเย่ตราสว่างอ่ะมันกันเนี่ยด้วยมีเนจ่าวยศวิญญาณเรียนตรงเนี่ยเจ้ามือตั้งเสียงลูกเชิญสุดเลยกูต้องกำมือตัวยาวลูกเข็บปุ่นแต่มันกูต้องดูคู่ไปเนาะ วิปัสสนาสอบยาธรรมเดียนาบีโรแม้คนนี้ก็ไม่ยากไปแม้ลูกวิปัสสนาสอบยาเรียนตรงเนี่ยเจ้ามาตั้งเสียงกุดูชิวเก็บผู้เด็กกุดูเลยฮะตัวว่าเย่เอพยองด้วยพิลาเรนลูกที่รู้สัวขอร้องว่าเนี่ยสอบยาเลทมามหาตาวกะพิจิตรังเวนตัวเรปกุริฮะกบาลจะติงอ่ะปฏิโมกข์เรียนสอบยาเนี่ยส่งด้วยปี อควงเอาอย่างไรปกุฎีดับชิดมั้งคู่พ่อยรู้เดือดเลยจีนี่มันรู้สิสันลูเดนีมันรู้สันลูเดนีสองเย็นลาจาร์ปกุฎีเสร็จเต็มมาลูจีมีอันนี้เนี่ยยังกันนี่กูต้องการรู้เรื่องนี้จาร์เต็มเท่าดีอารมณ์อ่ะตอนนั้นเราเนี่ยจงด้วยดีเลยเฉยเลยมาอควงเอาอยู่เลยจ้าชิดกูต้องการรู้เรื่องนี้ ที่กูได้ความรู้เรียบเจ้าเปียตัวมามาหกมีมีรู้เยอะบอกว่ามามาดันเต็งขนาดเลยกูต้องความรู้เรียบเช่นเดียวกันเอ๊ะที่เรากูต้องความรู้ว่าลูไรเราตลาดไม่ใช่ไรยามานั่งงานมาได้ไหมเต็มมาลูจีพี่เนาะป่าวเองเราได้ปุ๊กกูเต็มดาวลูจีได้พี่ป่าวเองเราไก่ได้ปุ๊กกูลูไรป่าวเองยาราลาสมป่าวเองที่เดียวมา
Tema luji reye no so taitomu. Pendao luji reye no so taitomu cha. Luja danya ra sura lewe. Yama nenganda aloha luja da la sa. Maluwao alo luja moka. Ero kudu gamu. Akuen ye chong la dole. To kuen gamu yasebi. Kudu gamu pula ite poku sura. Aninge da shige. Akule wipati yasa viale tema. Vira sura poku ye langha. Lupshipiro. Mangane miene. Vipati yasa viaboma. Trapadana sidi pshipiro. Chongdo. Tan shi kudu. Dwaya piro. Loka ngera. Ta dubuaye. Asape. A pyong le taku du yashi dware. Eri tan shi kudu neve. Tuha. Hawama. Lubuwa. Nabuwa. ก็อย่างที่เรียกว่านี่มาเจริญเลยยะเอริสิทธะเคลียร์มิวสิกจัดตัวแล้วสัตว์ยาก็พูดด้วยยาบีรอจีนิโอตระไซเลนเนี่ยที่ปัญชีกุดูเลโอยาอยู่แก่เอริกุดูเยสวรรค์นอกจากปัญชีลุยยากันเลย ยาสาวยาพอมาจีนิโอตระสวรรค์อาริโตเตลลาเรียกมาโตเรตเอาเนี่ยมาเส้นเดียร์เร่ปาลีลูกอารอนิคงที่ลูกคอเร่ยามาบียนเน่ขามาจาวบันเวนลูกจาวเร่เนาะจาวบันเวนสุดาลาดามโฮฟุกันนี่ลูกปั้นลาดิมโฮฟุ ลาดีเดมามาปาบุปปะเนาะตุกาเนี่ยสอบยากูจองบันเป็นอ่ะจองบันเว้นนี่เนี่ยคู่ปีรอพยากูปูโซเขปูเรดาตุสีดาเนี่ยตุปโตไลเอร่าตุลูกเขเรกูตุกองมันคู่เป็นเพี้ยสันลูเรกูตุเนี่ยสาไลเมสุรุษีมาเปียวปาลาวเดกูตุลูกเปียวเพี้ยเนาะสันตานอรีลูไลเดตังการี ตั้งกี่กะมหาดานุลาดานาสงสารน้องสิรนาทัตตันสวัสดิ์ลูเรศกุดูกามุเนศาลัยตุกุดูกามุวะเปียวปลาเราทำหอบผู้เอริกุดูกามุจอกตุฮะลูกองยองไลนักองยองไลปวามาสงีสันจีเนบีโรนับสมะที่กวางกันนี่เปียนบีโรเยจเดโดนั่นเส้นเนี่ยงากุมยอกกบ้านั่นเส้นงากุมยอกกบ้ามา มหาปตาปะสุเลยสัจจวริเมนตัวพิจารณาตัวเย่พิลุเคเรตราสวาอากะจูปีรู้สุระที่บัวตราเดียชีวิลูกเอตังเอเรกุดูกามุลูเดชินก้าวเนบุมวาวยอบยันยาวลาเรขามากันก้าวยินจักท่านมันบีโรก้าวเนลูดีโอลูมีบยันได้จังว่ากันก้าวเดเรก้าวตัว ดูผิดนะเนาะแล้วมหาปัญญาสุดเลยสัจจวริเมนบัวตุยอดรสสัจจวริเมนสุราฮะเอวดันทุชาเรลูเรียเลลูยินเจริชายชายเนลูเอวดามาชาบาบีลูเรียลูยินเจริมีอะไรเฉยมาแต่มีโอชุเมนลูเดสุเรคำตุยเย สมัยอวารลีเนี่ยเว้ยแต่ไม่ได้คุณลุงยังว่าพี่รออีฉันตายอ่ะอ๋อโอชุนนั่งเงี้ยฮานะโอชุนตะเลนรู้สึกงาวดีลานเนี่ยเว้ยโอชุนสัจจวิริเมนเนี่ยฮะแต่งกันเล่เล่พี่รอตุลูกเด็กลูกกับพาเลยลูดีกูเนาะก้อนยาลันช่องบ่มาเต็มไปเลยก้อนเนี่ยเสียดี ก้าวเนี่ยเสียดีบ่มาเยาว์ชีอ๋อนับยี่ลันยองนี่กันลันยองสุราเนี่ยนับยี่ลันยองบ่มาเต็มไปเลยพานิเต็มไปแต่เลือดสูรุษิชีอ๋อตัววารีนั่งกูมันตาจันเนี่ยตุ้มยาอุสาบุมันเดียมีอยู่ชาเนี่ยอ๋อตัววัดตามยากูมาเปลี่ยนมาจันเนี่ย
เลยเลยไม่เบียวจานเนี่ยมุ่ยตีสามมาเต่าซาจานเนี่ยทิ้งอาคุไปเอริงอาคุเนี่ยใจน่าปีทุเรียจูสองยาเข็มทุกข์ก็ลุเรียเลยลองก้าวหนีด้วยจ้าที่สมาโอ้ฮาราเนี่ยลองเล่าปีแต่แกก็ตีอาปีลุดเอาลุก้าวหนีผิดเอริลุลุเราลุก้าวผิดเอาเลย สัจจวริเมเนียสีมหาเลยเว้ยน้องก้าวเนี่ยตัวฮะได้ยินกูโอชุดเด็กขามาธรรมะหลังยาวเนี่ยเว้ยโอชุดอาพิจิตรอาณาเนี่ยเล่นเนี่ยที่เราโอชุดเรามีมโหเวเนี่ยธรรมะเราขอเลยกูดูกรรมประทัดเดียวเสวะมโหทารีมาลูกผู้ทิ้งจังปีอยู่มีอะไรมีเมเนียเลยสัจจวริเมเนียโอชุดอาพิจิตร แต่ยังมูตัวเย่ที่ก้าไล่น่าสังเวียดาตัวกูเรียนไล่น่าสังเวียดเช่เศษเจ้าสิเอริเศษเจ้ากูไล่น่าสังเวียดเช่นพี่ตัวกูเรียนอะไรเว้ยสังเวียดดีปีวาร์เลยสัจจวริเมียพี่กูยาสิจ้าบ่เนาะเอริมาเศษเจ้ากับบารุงสุลุษีตัวฮะ เตียอุบลีเตียอุบลีสุระคณิกเข้ากับเตียอุบลีมีโอ้ยอมรับมาหอบกูดูกรรมวิธีเตียสุระโลกะเย่ตบาวะกับปีชาเตียอุบลีก้าวหน้ามาก้าวมือก้าวเนี่ยมาก้าวมือลดเต้นเนี่ยมาลดเต้นมือพิชิตเนี่ยพิมพ์สิบุสุระเป็นกูมาเวชิตก่อนเนาะลดเต้นหน้าเนี่ยมาลดเต้นหน้านักบุรีอาชีพิดาดูโลกะ อภิสิรานะอภิเกณเนสะนะโหเรหะสิบิระเอริอภิเกณเนะเลวเนะอภิมะเกณเนะเลวเลวเต็นเนะเลวเนะมะเลวเต็นเนะเลวทีนะคู่ขั้วชาบิรอเลวเต็นเนะเลวเนะเวไตตุปิดาเรโกลงโจอีชาอ๋อสีมันสาวยะเดเรเอริโลสีมันสาวยะปุ่นเนะปัตตะบิรอนัมมะติ ที่เรามันกันเนี่ยหลังจากเบิกการนี้ไปแล้วเลิกเนี่ยเลิกดีกว่าสมัยอวาระปีปีเลิกเสียละฮะปัจจุบันตู้เย่นั่นโดดูนั่นโดดานั่นด้วยมุ่งแทนเดียวมันกันเนี่ยกูเช่นเดียร์เลยเนี่ยพิสูจน์เอาตัวเทียนจังสองสองปีเลยนั่นนี่จ้าตู้เย่ กูยังโน้ตได้แต่ที่ด้วยเราอ่ะเด็กเมื่อสุยาสารีด้วยเสียงว่าจะคุยเด็กกูยังโน้ตได้เนี่ยปัตตาบีโร่เลยแต่ยาดมาเลี้ยสาวมาเล่าเดินอะไรมาเล่าพูดเล่าเดินอะไรเล่าพูดสุบีเทียนจังสมะอวาระปีเลยนั่นหมายถึงอ่ะตู้เย่เล่าข้างใจเงี้ยปีเงี้ยก็พี่เนี่ยมาได้ยาอะไรมาเล่าอย่างอ๋อ เทียนจองสองสองปีรอปีเลยนั่นหมายถึงว่าพี่แม่น้ากับพ่อดีก้าลูกคนเลยปีดูปีด่าเลยแต่ยามยามตามมือสีอ๋อเทียนจองปีรอปีเลยแล้วจะคือว่าเทิดตาอดีตมาเนจ่าเลยเนี่ยก็ปกุรีแต่ยามมาได้เช่นจังเช่นสังไห้อ๋อ เทียนจังหลังอย่างปีเลยแต่ลูกดาริเนี่ยปัตตาปีเราตุเทียนจังสองสองเทียนนิลันเนี่ยสองสองปีเทียนนิลันเนี่ยสองสองปีนั่นหมายถึงว่าพระตาเยี่ยมารีเนี่ยปัตตาปีเราแม้กันเนี่ยหลังจากกูไล่นายาเมย์พระตาเดียดายไล่นายาเนาะเชี่ยเมย์พระตาเดียดายเจียนจูโกอัตโยอ๋อ เทียนจังสองสองปีแล้วปีเลยนั่นหมายความจะตั้งเงี้ยทริสันนี่กูลูรีมันยังเสียอ่ะตั้งเงี้ยทริสันนี่ลุลุลลลละอันนี้เก่งเงี้ยเนี่ยทรูบัวยัดดีกว่าอ่ะเทียนจังสองสองปีเลยทรูสูรุแต่เราได้ยินจากคุณมาโอชุดเดียสุระลูดาริเดมก้า ทริสันนี่บอกมาเว้ยเจนาเดียท้าบีโร่เทียนเดินสองสองปีแล้วไปชิดเดียว
นอกจากคือก็ตู้เย่วันนั้นเนี่ยเนี่ยปัตเตตู้เย่กูซาแต่ยี่กูดาวอยู่บีโร่โอชอยาเร่ปรินายกาเลวคอเร่ตู้เย่กูซาสาวเย่เด็กเอ็นเช่เมนนากาซาวันนั้นเนี่ยบอกมาปาบโยดเลยนามาเสนี่เด็ก เมนูนี้ไทยเนี่ยนั่งกันมาไม่ได้ยามมูรีตะคุมาไม่พิเศษเอาเทนเดียร์แต่สิเจ้าเรื่องนี้สมาร์ทเอาอะไรมาซาดีตาดาวิซิดีอาตมาการอปอดิตามาเดียร์เรอมุกเกสารีไม่พิเศษจานเนี่ยแต่บีมาเดียร์มูรีไม่พิเศษจานเนี่ยลูกตุยวันนั้นเด็กกูถ้าทูโออะไรเบบีโร่เทนเดย์สอชอดเนาะ แล้วนั่นหมายกูจะรับบ้างอาจจะนั่นนั่นท่านน่ะมโนปาฏิทินท่านน่ะเชื่อมวยมันลงเล่าลุเสียมวยดีนี่เลยปกุริโกท่านน่ะงวยจีทับปันกุญีไปเลยที่กันนี้คิดออกมาแต่ช่วงไหนงานนี้เล่าได้จ้าเสียดายทับปันเนาะเสียนี่เลยปกุริท่านน่ะงวยจี มันลงเล่าลูกเสียมวยตีนี่เลยปกุริโกแต่นางวิจีเนี่ยทับบันปีทาร์เองเอร่าฮาเลยสิเจ้าบริเมนีไปหน้าซอยก็เลยจิ้งหัวดึกคู่ป้าพี่ลูกเสียเรื่องลูรีโกทับบันปีนั่นเลยแต่แกกูเสียบีสโลชินลูรีฮะเสียมูรีอะตัวว่าลาโลชินอารมณ์ดีเลยได้ เสียจริงดียาสมุกผิดปกติแต่มาไม่เข้าบุรุษเดียวเดียวดูดีฮะสาวนี้ไม่เป็นสงฆ์เสียเงินลาบีสูรุษีจะสมุดคู่จุลนัดเลยจะสมุดคู่จุลนัดอังกฤษเราดังสูรุษีเลยปอบดีอินเชนดาสครามส์ปอบดีสุระเสียมวยดีจริงดีอินเชนดาสครามส์ ชาสมุกผิดปกติเลยถ้าที่สังหาอาจารย์เนี่ยจะพบยากเชื่อว่าเลยที่ได้ไหมสัจจวริเมเนียเอราวตีถ้าจะมูถ้าหน้างวยจีมันดันในหน้าสาวนี้มันพิสูจน์อ๋อหลงหลงเสียได้ปกุริวถ้าหน้างวยจีทับบังปีละลูสุระอุมาตอมาตีลาสองสุระลูเดบเอกะ สาวนี้พิสูจน์มาดูรอดูของพี่นายยาเลยลูกทุลุสุลสาวนี้ไม่พิสูจน์จ้าจ้าจีต้องการมาทานให้มูถ้าจะมูสาวนี้พิสูจน์มูฮะเยี่ยชีเดลูกทุลุสุลเอ๊ะสัจจวริเมนี่แต่ไม่เอาเจ้าเด็กเข้ามาอธิการเชื่อเสียนนวลบาร์เลยปกุริทับบังกุญีเปิดหาเลยได้ไม่ด้วย ว่าเปลี่ยนตายามุยาสมุเข้มุด้วยสองยาเช็ดคู่กันผิดอ๋อเนี่ยยันตายเอาสูบีรอที่กันนี้คือดูอินเนี่ยเส้นอาชีพบ่ได้ยี่ดีได้ยี่ดีฮะยาสมุทุบย้อนไหลเอ้ยกาวเวสังโฆเมย์เย่เอ้ออาเปลี่ยเอ้ออาดีตู้เชียเมย์ลูกเวดีด้วยเวดูจังพระเจ้าเสียนี่เลยสูเร ที่เสียนี่เลยปกุริฉันลาเอาสานในต้องในเอาสูเลยด้วยฮะด้วยเช่นมาด้วยบ่ด้วยเช่นมาด้วยเสียแค่ก็สิจูริเมนิกเข้มอะไรลูกมาด้วยเฮ้ยเยาวนันนี่ดูบีโรชาไลเมสุยยาสมุริวในเล่เมลูที่รู้เท่าเท่านี้เราดูชาชายาสมุกับเพี้ยนี่มาเว้ย พระเจ้าโน้นสิยาสมุผิดเช่นเจ้าง่ะเสียมวยดีเช่นนั้นผิดเลยถ้ากูปาลิสาไปมาเลยเว้ยยาสอบยากะที่สังฆวิทย์ต้องดำมาดาเลจียังเวปงละมาเกติอะไรน่าดานังเวปงละมาคบิสุลุระกะเสียมวยดีมูรีปอมยังลาเช่นดีโคมูลุมูเยมูสุเรยาสมุรีตัววาลาสิตาเต ที่ได้แบบคนละเอ็งเลยดูเบียวเลยพอไปดีเอ็งเจนัสครามเนี่ยแต่ถ้าได้แบบตู้ดูได้แบบเนาะ
เออยาสมุนไพรทุกอย่างเราทุกอย่างมุ่งมาพิจารณาแล้วแต่เสียงเมื่อตีนี่เป็นปกติเราสาวกันซะแต่ตาช่องชีลาสิมันพันธุ์ดีไปยังเสียงเรื่องปกติมาพิจารณาแล้วเราจะช่วยงานนี้มาบ่ไปดีลีบีเอเชียสบีอยาสมุนช่วยชาวบุสุเลยสิมันจะได้เล่าในทางพิจารณาหามันกันได้หลังยาวลุกย้อนมาพิจารณา เสียงเมื่อได้ยินเสียงพิลาเรียสมุเรโกเสียงเมื่อได้มุปปะยองลุบบีเจพิณาเลยตายที่เจ้าเกณฑ์ไหนเนี่ยสุดาดาบได้ดีเปล่าเนาะถ้าก็นับมาโกนี่เนี่ยสัจจวริเมนี่เขาเห็นหมดเลยแล้วนั่นคือนับมาจะเสียนี่เนี่ยตัวบาลเลยอามาเย็นเมื่อเสียแต่พี่มาปัญญาสิ่งเด็กปกุริทันเชิงกับดีรอ เบหากะคุดูเบหากะอากุดูเบลูกะพิเศษเบลูกะพิมพ์สิวเบลูกะลูดินเบลูกะมลูดินมูเบลูกะลูลูสิงกางยูชันอะไรยานไหนเนี่ยเบลูลูลูสิงโซจูริพิเศษไหนเนี่ยสุดาปัญญาสิ่งเดียวจังมาพิจฉันกับบีโรมีมีอันบีโอวาระคันเนี่ยทุกส่วนเอ๋ล่ะพูดอันนี้จ้ะ ได้ยินกูอะคุณได้สัจจวริเมนี่โอชุดลูโอชุดเมสุลุสิงได้ยินฮะอาวับยาวละไหนนะพี่ที่ลูสุลุเราโกรธว่าแต่ในงานนี้มาอะคุณลูเนียนชันตายามุยาบุยาด้วยธรรมะชุดของงานนี้โอชุดลูในบางยังเจ้าวิสุยเราโยยด้วยเอ็งอาริทัตตุสยามลูรอดในธรรมยุยงมาไปบอก เออดีมาปัจจุบันสุดเลยสัจจวริเมียได้ยินกูตัวโอชุดะที่ปงสันเนี่ยโอชุดไรด้ะได้ยินกูเนียนจามีดูโลกะที่รูปว่าเราสมบัติยอดตัวเลยปกุเลยปกุเลยดูเลเทมาดูพิเศษปกุเลยสิฉันอาคุฉันอาเนี่ยเพราะว่ามาในทางด้วยจ้าบีเพราะว่าสูเนี่ยทำอะไร นับปีกูยังสิตัวชาเลยเขาเนี่ยบอกมัวเลยนับอะไรกูยังจะเลยสิ่งที่เจ้ากูสิ่งที่เจ้าเกี่ยงจิรุสุลุนะก่อนนะถ้าบุรุษนี้จะได้บีได้เอาว่าเปลี่ยวมุ่งดีสนิทเด็กกูเขาจะสมาเปิดทาราเว็บเช็ดอีกบ่เอ๋ดีมหาปัญญาบ้างมีเอ๋โอชุมุ่งดีกูตัวก้ามุ่งตัวอาจารย์บีโอชุดเด็กกูตัวก้ามุ่ง อ่ะคุณลูกแต่ยามยาดาเรนี่เนี่ยแต่ที่โอชุเคราจะมุ่งรู้เลยอาเพื่อลูรีก็ยังดูรีบอย่างตัวเลยตุกุไรฮาเลเวตระวารีแต่ลูบีดารีก็ยังดูรีบอย่างอ๋อหลังช่องเด็กปีนยมจะปีเด็กกูตัวก้ามุ่งจังตุกุไรฮาเลเวก็ยังดูรีบอย่างตัวเลยถ้า พระพุทธนั่งงานด้วยอัตวินตระยาสาวยาเยสุมาบุเชคันบีโรโอชุเมสุที่ปงจันหาเสมาเนปงจันเนพิจิตรเนาะเอรุลูโอชุบีโรตัวตั้งแต่ยาเรมาเนาโซบัดดากบามาตุบาลโลกเฮตุโลกเฮเรกุดูลีรีเนาะ สัจจวริเมมวารุงะได้ดูได้ดูบิดาเรียวก้าวยาวไปกุลันเสียงที่ลันยองเพื่อนบิดอกปีเกเรอุสังมุปีเกเรบัดดากบ่ายาวเดียกะกะตัวมีสอบยาเล็ตเทมลาบิดอกสงสีพิยันเอรุลุสงสีเดียกะมาตัวฮะชนะเจ้าวาเรตเทเดวุพิจิตรเจ้านกุกาเล ที่ตราเดียกาวเนี่ยเชยโยเร่ใครจะมาบอกลูกสายาเมเมตาวยาเมเมปกุริโกตุเอกาทุกปีโรตุริโกจุยมวยเร่เสียงต่างอะไรกูเลยเวลูดันปีกันเนี่ยลูกกูลูดเดนถ้ากัดว่ามีสอบยาเลเทมาคุณตัวกามุตุคุณลูกพี่นะเออลูกเสพปีโรลูไลด้าถ้าหน้ากามุพี่ กูดูเรื่องสิบวันเท่าเดนแต่ชาติละรู้ตมาดีรู้เปียญญารู้เนี่ยมาเล่าเลย
อีธรรมะปัญญาในบรรดาปิเสหะโหตุกัตตวะมญัสสะพะยะเยอะสงมาโกยะโลนิพพานฉะนั้นโกอุติเจตทาปิรติลาสร้างเนตมะริเจตเนปัญญาเจตเนสวยอลุเตโกลุบปิรนอกซ้อมมากอรวะมญัสสะพะยะป่นเนอะคันตาวทิมิยุปะเตนิริกอตะละมินญีเยอะมัตตะอู้เยไอ้มาลาปิรดูลาผิดจัง ตุ๊กวะส่งซี้ราริโอจิเมซุวิปัตติญาณสวาพยาเนี่ยส่งแก่เลยเนาะวิปัตติญาณสวาพยาเนี่ยปรมาสงส่งด้วยเลยปีแรกคากัตตวะญาณสวาพยาเนี่ยส่งด้วยเลยอะกุนอกซงกอรวะโพระละแท้มาหลุลาผิดเลยโก้เสร็จตะกะบามาตัมเมยะเลยแค่ราตุ๊กวะเนาะสัตติมีตัมเมยะตุ๊กลุกแค่ได้อลุกะเล้ริโกจิเอริกุตุกองมุริเยอะเฉยเนี่ย ก็รู้ว่าบุรายเด็ดเท่ามาตัวอาไม่ยตาลาพิจิตรอาไม่ตาพิจิตรเพียงอมุดันมิวยุสโรเชื้อสันตติมันจะมาสิมันเองนี่บีรมาสวยยังอ่ะที่มิโนมินิอาจีโอชุดเดชัยมาสวยเชื้อสันตติสิเรอาไม่ดีปัญญาสิอาไม่ดีพอท้องแก่จ้าเนาะ โยมินีอุโฟไลนุสระชินอมัจจิยตาเวตูเลเอริโลอมัปปัญญาชีจิริไตภีมาณีถ่ายพี่တော့ชุชุชွญชွญเพียงหมู่တော်ท่านตวาดะโลเวตูหาแลปะเตนริกอตละเมญีเยอมัยยตาลาผิดตาตู้เยนามเมกูวีระโลนามเมเปดาวีระสุดา ตุหาลงนาวิริยะก้าวเนี่ยเปลี่ยนมาเยซวนตัตติရှိတယ်ဆိုပင်ကိုယ်ကတတိကောင်းသူချူပန်းအထုပ်သူလို့ဆိုရဲဒီရည်ချင်းနေလိုက်အောင်သူဝီရလို့နာမည်ပေးထားတာဖြစ်တယ်ဘောအဲ့ဒီမှာလောက်ရဲရင်တော့ဆိုကောသလမင်းကြီးလက်ထက်ရောက်တဲ့အခါမှာကောသလမင်းကြီးကမကြာခဏစစ်ပွဲတွေဆင်နွှဲရတယ် တဘုံတက္ကနီကိုနှိမ့်နေရတယ်အလုံးကြဝူးတဲ့တိုင်အင်္ဂုလိမာလာဆိုတဲ့တဘုံလူသားသမားတောင်းကျမ်းတာဟာကောသလမင်းကြီးရဲ့နိုင်ငံတွင်းမှာဖြစ်တယ်။ရမယံခါကာတိယွာလီနဲ့ပတ်သက်ပြီးတော့ဇာတသက်နဲ့ကောသလမင်းကြီးဟာမကြာခဏစစ်တိုက်ကြ။အဲ့ဒီအချိန်မှာဒီအမတ်ကရေစွမ်းတတ္တိရှိပြီးစစ်သူရဲကောင်းတဦးအနေနဲ့ပါဝင်တိုက်ခိုက်ခဲ့လို့ นอนเทียนชาได้ปกติรู้ผิดเด้บวชสุดาจုံญาญามาอหมุทัญญากောင်းเนี่ยอแห่ยောင်းเองกောင်းน่ะเลิกอ่ะดุโลไม่กောင်းเนี่ยอแห่ยောင်းเองเลยไม่กောင်းเนี่ยบัวမျိုးยောက်ตัดทุโดเลยตริถาผู้อย่างน่ะตู้เยปิงโกสิทธิ์ตัดกะเลยอ่ะไม่เปี่ยวผู้ปิงโกสิทธิ์ตัดเลยอ่ะจิพญาเนี่ยด้วยตรงอ่ะตระเตยาชีพี่รอตันชีลุกขึ้นเลย လူကျင်တန်းကျင်တဲ့ဝါသနာလေးရှိတယ်အဲ့ဒီဝါသနာနဲ့လူကျင်တန်းကျင်တဲ့ကောင်းတဲ့အလုပ်ကိုလုပ်ချင်တယ်ဆိုတဲ့ဒါလေးကမပြောင်းဘူးအဲ့ဒါလို့ကုသိုလ်ကောင်းမှုလှုပ်လာတဲ့ဝီရဆိုတဲ့အမတ်ပညာရှိဟာသူ့ရဲ့ချစ်ချင်ခဲ့တဲ့ဒါနဆွမ်းအားတီလဆွမ်းအားအဲ့ဒီဆွမ်းအားတွေကြောင့် အမဘဝမှာရာထူးစီစဉ်နေဘလောက်ဖဲရရသူစိတ်ထဲမှာတန်တရာရဲ့အပြစ်ဘဝရဲ့အပြစ်ဆိုတာကိုစဉ်းစားမိလားအဲ့ဒါလို့စဉ်းစားမိတာဟာလေအရေးချင်းတစ်ခုနော်တန်တရာဆိုတာဟာမတည်ငြိမ်တဲ့ဘဝဘဝတစ်ခုရလာလို့ရှင်ဥကျင်နာခြင်းသိခြင်းဆိုတဲ့ဟာတွေနဲ့ရင်ဆိုင်ရပြီ တန်တရာထဲမှာမဆုံးနိုင်တဲ့ခီးကိုရှောက်လန်းရတယ်ကျုံတွေးရအကောင်းနဲ့ဆိုးနဲ့ဘဝမှာကျုံတွေးရလူတွေဟာတက်ရှင်ကြရတာဒါတွေကိုသိမြင်ပြီးတော့ကာမဂုဏ်အာယုန်တွေပေါ်မှာလည်းအပြစ်မြင်လာခဲ့တယ်သူကအမတ်သားသူရဲကောင်းဖြစ်သည့်အတွက်ကြောင့်မိဘတွေရဲ့နားချမှုကြောင့်အိမ်တော်ရဲ့သားကြခဲ့ဒါလေးတူရတဲ့အခါမှာလူဘဝမှာသူမပြောဘူး မပြောတော့တံဝေခရဖြစ်ပြီးတော့မြတ်စွာဘုရားရဲ့ဌာနမှာနော်သာသနာပေါင်းဝေရောက်လိုက်တယ်
when you be the Adama Jenja Joko Atode Kama. A Venian Chow Ba Yare, Tu Chare, Sai Tadi Shire, Shahanda Poku Tunya Chiku, Yoshire, Russo, Sala Pinya Pada, Venian Chow Bane Pisone, the Goshire, Yahanda Pi Yoshi. I don't know the Goshire, Yahanda Pi Yopare Kama. Lukwaroa Yarukon de Sisane. To Yarukon de Sisane, Melula de Buade. Yes, of Yaya, Soma, Tiaru Diamia Yalu. Plat the Mabba, Wenza, Vido, Neva, Ayong Lane, and Niade, Chana Duka, Buddha Moshida. Do yet, Pua, a Chego, Plat the Mabba, Wenza, Champion. A chain gongzi. Eddie Chema. Ema Jahide, Sunide. The Neep Yang La Nu, the Neep Yang La Nu. ตรงนั้นว่ายังหัวเดินลุเทนเนี่ยทำไมเนาะตรงนั้นว่ายังหัวเนี่ยเนาะเปลี่ยนลาดาท่าหัวเออเปลี่ยนลาโนลุสิทธิ์เนี่ยมาเปลี่ยนลาเร็คามาไม่จำไม่จำจ้องยาวลาบีโดที่อเมตตาตุยเอมิโอดาหัวลูกหัวเปลี่ยนลาหัวนับป่าช้าเนาะ เออลูกน้าชาละที่ก็ยังน่าพิจิตรกิเลสตาลีกเอาในเนี่ยปุ๊บพิจิตรเราตัวมันได้รู้ป่ะแล้วมันปุ๊บตั้งมายามอยู่โมเวเนกิเลสตาลีเอาในท่าเราพิจิตรตัวก็ป้าพี่อดเลยตัวเยสนีเขาก็น้าชาเลยค่ะมาตัวพี่อะไรเด็กอุปมาตะกาลีก็เชียงกงเย่ตองบันลีเนี่ยมีหมดดาวนี้อยู่มินเล่าองค์โจซาลูยามลาด โลกองโจซาลูยามลาดสุลูรากะตุสนีเอพชายามูเลกะเชียงกงกะขลายเดตองบังกะทวลาเดลีกลีเนลาดรันตูเดตุยเซ็งนลงจังไข่มูจีกะเมโมตองจีเนตูเดเอรุลุเซ็งนลงจังไข่นี่เดตุยเซ็งตะโกเชียงกงเยตัมบังขลุทวลาเดลีบีลีเน ตัวเองใส่กุญแจเลยเอามาด้านในมาบูสราวน้าเลยเอาตัวอุบมาเนี่ยเปลี่ยนไปเลยเอริมาตัวเองสนิทเดียร์ฮะตั้งเวลาพิจารณาตัวเลยนั่นเลยเป็นดวงมโหฬารพระว่าเส้นสายถ้าตัวนี้เนี่ยลองก้าวลุที่จะมาดีดีพระว่าดีดีฮะลองเส้นยันโนดานเลยตัวเองมีดาฮะ ก็อย่าบอกว่ามาคุลุเปียวมือรับใช่ไหมงานเลี้ยงจูซ่าออกมาไปสบีลูกว่ากูส่งลูกไปหรอไปคุณีบอกว่าเว้นไรเดียวสาวยาสีก็กระทันนี่กูนายมาตาบีตุเลจันจันจูโกอัตโตไลเดียคำว่าเฮ้ยสาวตัวมายาสีเดียไปคุณีเทริมายันดามาพิจตุยาสีตัวเลยถ้าตัวรบวายสาจังเลยบอกเอรี ดานเนปเตบีตุยเอบัวเยติเนยมุเนปเตบีโรวีระสุเรมเทมยะฮะอมัตยะสกาวุพิโอราพิเตโยทุกตมีโยทมีนะทันโดเจ้าใหญ่ดงลีลุมาสมัยอาเดเดปุรุเซมบัวอายัยบัวกาเนบีโรยาบุระเยสมัยอาโรเรจ่อเชนเจลาดุพิเตวีระสุเรกูโรฮะ ตันตุติโดวิเตนาเข็งคอลบากุชนในนายลุชิราลีเนจินันเดปุกุเตยารวานเนปัตเตวิโรตันเดยาริลมยอบยีดาพิเตปุกุพิลวิสิดาวีกุกุกุอันนายยาเดปุกุพิปิอปิดะลมหันโตจัดดีมวยเนทาเจนสุรามีดีขามามาพิบุตุเสดมาเจ้าเสยสุรามีดีขามามาชิบุ วีรโตปรินิบุโตทิฏฐโตเอริวีระสุเรกุโรหะเสียนมาชีเรปูบันเนกิริดาเรอาลุงโชยิบีนาวสงตุยเสดจ่าฮะตีมะไขมาบีโรเจ้าตองยิ่งเลโมได้หาเลวช้าออกมาด้านในนั้นลุงตุยเสดจ่าฮะแล้วกระนั้นมองได้เนี่ยตุยเรคามาต้องลุกเชิงเกมบีโรตีมะเด
สิทธิ์ธรรมอยู่ในปัญญ์ชินพิจารณาเลยลูกสุราโกอุรังจูเรอันนี้เนี่ยเมญจาเปียวสุเรดาဖြစ်ပါတယ်ဒီမတရားစကားလေးကိုနာယူချပြီးတော့တရားချက်ခင်သူတော်ရှင်ပြိဒါပေါင်းတို့တို့တွေလဲဘဝခရီးရှောင်းလန်းတဲ့အခါမှာအခွင့်အလမ်းကျုံးလာလို့ကုသိုလ်ကောင်းမှုတွေအခုလိုပြုလိုက်ကြတယ်ဗုဒ္ဓံကြီးမာတဲ့ညဘုရားရဲ့ဆုံးမသာသနာတော်နဲ့ကျုံတွေ့တဲ့အခါမှာ ဘုရားသာဝကတပည့်ယဟန်များတန်ဃာတွေကိုဥတီပြီးတော့ဆန်းသာတော်အလှူဒန်းကိုတို့တဲ့တွေလှူရတယ်ဝေယဝိဆာကုသိုလ်တွေဆောင်ရရတယ်တိလာတွေဆောက်တည်ကြရတယ်တရားဓမ္မတွေနာယူကြတယ်ဆိုတဲ့ကုသိုလ်တွေဟာတမန်အားဖြင့်ဒီတမန်ကုသိုလ်မျိုးမဟုတ်ဘဲနဲ့သာသနာတော်နဲ့ဆက်ပြီးရလိုက်တဲ့မြင့်မြတ်ထူးကဲတဲ့ကုသိုလ်တွေကိုတို့တဲ့တွေရရှိကြတာဖြစ်လို့ ထိုလည်းပဲဘဝတန်တရားမှာကုသိုလ်ကောင်းမှုတွေရဲ့အရှိန်အဟောင်းနဲ့နောက်ဆုံးမှာဝီရဆိုတဲ့မထေမြတ်မိန့်ကြားသွားတယ်လို့စိတ်ထက်ခိုင်မာတဲ့အနေအထားမျိုးတို့တွေရရှိကြမှာဖြစ်တယ်လို့ကိုယ်စီကိုယ်စီမှတ်သားနာယူပြီးကြည်နူးတဲ့သရတရားဖြင့်ကုသိုလ်စိတ်ဖြစ်ပွားအောင်ကြိုးစားအားထုတ်နိုင်ကြပါစေကုန်သတည်း မေတ္တာပို့ရအောင်တတဝါများစွာဖြေရန်ကွာချမ်းသာကြပါစေတတဝါများစွာဖြေရန်ကွာချမ်းသာကြပါစေမေတ္တာရေချမ်းသုံးငါဖြံ ရင်ကြံကြပါစေမေတ္တာရေကြံသုံးငါဖြံရင်ကြံကြပါစေရင်ကြံကြပါစေသေချာမှာသေချာမှာစိတ်ချမ်းသာစိတ်ချမ်းသာလိုရဆန္ဒပြပါစေလိုရဆန္ဒပြပါစေသေချာမှာ ချမ်းသာလိုရဆန္ဒပြပါစေလိုရဆန္ဒပြပါစေဟောလန္တံဒုက္ခပင်ကစားမေတ္တာပုံနှင့်ဒုသင်္ကမမနောတရတိသဗ္ဗေတံပဝါယံဒုသူကန္တကမေတ္တာပုံနှင့်ဒုသင်္ကမစုပေါင်းဖို့အမေတ္တာတဟုရောင်မြူပါဝင်ဝေလာမင်းနှင့်ရောင်ရင်ရှက်ယုံပေါင်းဆောင်ရခြင်းကြောင့် သဗ္ဗေတံကျင့်မဲ့ဥဒုံလုံးစုံများစွာတတ္တဝါတို့ဤမနောတရသည်မြင်မြဖြူစင်အေးကြည်လင်းသည့်ရေစင်ကြည်တင်းစိန်ကလေးတို့သောရေအိုင်ကြီးအတွင်၌ဒုက္ခပင်ကစားစင်ထောင်ရဤမြတ်จิตာတာယာပွင့်လန်းချမ်းသာဒုက္ခတိဟုသောကုမုဒ္ဒရာကြာပါနုသည်ခေါလန္တဝန္တာရွှေမြူဝုံမုံလူလျက်ကြည်နူးဝဲကြုံဖူးပွင့်ကြကုန်သည်ဖြစ်၍ သူကံတကံလေးအောင်လေးတဲ့ရောရှက်တင်ပြန်ပီတိတိဟုသောယနာတို့သည်ဘဝရန်တုကောင်းစွာမသွေကြိုင်နိုင်၍နေကြပါစေကုန်သတည်း